오늘 들으실 이야기는 한 노인이 바다로 나간 기록입니다. 그는 오랫동안 물고기를 잡지 못했고 그날도 그는 혼자였습니다. 오늘 이야기는 그가 바다에서 보낸 시간과 그 사이에 일어난 일을 따라가 보겠습니다. 쿠바의 작은 항구 마을에 산티아고라는 노인이 살고 있었다. 그는 바다로 나가는 어부였다. 노인은 오랫동안 고기를 잡지 못하고 있었다. 며칠의 문제가 아니었고 실패는 계속 이어지며 기록처럼 쌓여가고 있었다. 바다에 나갔다 돌아올 때마다 배는 비어 있었고 이 사실은 마을 사람들 모두가 알고 있었다. 사람들은 조용히 노인을 바라보고 있었다. 운이 다했다고 말하는 이들도 있었고 젊은 어부들은 점점 노인을 피하기 시작했다. 어부로서의 명성은 이미 오래전에 흐려진 상태였다. 그럼에도 산티아고는 자신의 일을 멈추지 않았다. 산티아고는 매일 같은 시간에 바다를 바라보며 배를 손질했고 그물과 줄을 차례로 확인했다. 바다는 여전히 그의 하루를 시작하게 만드는 장소였다. 노인의 얼굴에는 세월의 흔적이 남아 있었다. 햇볕에 그을린 피부와 깊게 패인 주름, 손에 남은 오래된 상처 자국이 그 시간을 말해주고 있었다. 그러나 그의 눈은 여전히 바다를 향하고 있었다. 산티아고는 아직 자신을 어부로 여기고 있었다. 실패는 이어지고 있었지만 마음이 먼저 물러서지는 않았다. 바다는 생계의 수단이면서도 삶의 중심으로 남아 있었다. 노인 곁에는 한동안 함께 바다에 나갔던 소년이 있었다. 그의 이름은 마놀린이었다. 소년은 산티아고의 배에서 바다로 나가는 법을 배웠고 그물을 다루는 법도 노인에게서 배웠다. 그러나 지금 소년은 다른 배에 타고 있었다. 연속된 실패가 이어지자 부모가 결정을 내렸고 소년은 더 좋은 배로 옮겨가게 되었다. 마을에서는 특별한 설명이 필요하지 않은 일이었다. 그럼에도 소년은 산티아고를 떠나지 않고 있었다. 산티아고가 바다에서 돌아오면 항구로 나왔고 배를 묶는 일을 도왔다. 무거운 짐이 있으면 함께 옮겼고 묵묵히 곁에 서 있기도 했다. 산티아고는 그 사실을 알고 있었다. 소년이 자신의 배를 떠났다는 것도 떠난 뒤에도 멀어지지 않았다는 것도 알고 있었다. 그는 소년을 탓하지 않았고 그 결정에 대해 굳이 말을 꺼내지도 않았다. 둘의 대화는 길지 않았다. 바다 이야기와 날씨, 야구 소식이 오갔다. 그러나 그 둘의 관계는 설명하지 않아도 되는 신뢰가 남아 있었다. 노인과 소년은 여전히 같은 바다를 바라보고 있었다. 소년은 노인을 존경하고 있었다. 실패가 이어지고 있어도 노인의 손과 시선이 아직 바다에 맞춰져 있다는 사실을 알고 있었다. 산티아고 역시 소년의 마음을 느끼고 있었다. 이 둘의 관계는 배 위에 있지 않아도 이어지고 있었다. 동일한 시간을 건너온 사람들로 동일한 방향을 향해 서 있었다. 마을에서 산티아고는 눈에 띄는 존재였다. 항구를 오가는 사람들은 그를 알고 있었고 그의 배가 빈 채로 돌아오는 모습에도 익숙해져 있었다. 노인의 실패는 소문이 아니라 풍경처럼 받아들여지고 있었다. 어부들 사이에서는 조용한 말들이 오갔다. 어떤 이는 노인의 운이 다했다고 말했고 어떤 이는 그 이야기를 굳이 입에 올리지 않았다. 젊은 어부들은 노인의 곁을 스쳐 지나가며 시선을 피했다. 그들의 바다는 이미 다른 방향을 향하고 있었다. 산티아고는 그런 시선을 의식하지 않고 있었다. 그는 항구에 머무는 시간에도 자신의 리듬을 유지했다. 배를 묶고 돛을 정리하며 손에 남은 소금기를 천천히 닦아냈다. 낡은 장비들은 하나씩 점검되었고 쓸 수 있는 것과 그렇지 않은 것이 구분되었다. 노인은 말을 아끼는 편이었다. 필요 없는 설명을 덧붙이지 않았고 자신의 실패를 변명으로 바꾸지도 않았다. 바다에서 돌아오면 조용히 하루를 마무리했고 다음 날을 준비했다. 그 반복은 오래된 습관처럼 이어지고 있었다. 산티아고의 하루는 단순했다. 해가 지면 쉬었고
해가 뜨기 전에는 이미 움직이고 있었다. 마을의 변화와는 상관없이 그의 시간은 바다의 흐름에 맞춰 흘러가고 있었다. 이런 태도는 마을 사람들에게도 전해지고 있었다. 노인은 패배한 사람처럼 보이지 않았다. 오히려 오래 버틴 사람처럼 자기 자리를 지키고 있는 모습에 가까웠다. 산티아고는 여전히 다음 출항을 준비하고 있었다. 실패가 쌓이고 있었지만 그의 일상은 그 실패에 잠식되지 않고 있었다. 해가 지고 항구에 소음이 잦아들 무렵 산티아고와 마놀리는 함께 걸었다. 둘은 말없이 나란히 움직였고 익숙한 길 위에서 굳이 속도를 맞추려 하지도 않았다. 소녀는 노인의 배와 장비를 살폈다. 줄의 상태를 확인했고 작살이 놓인 자리를 다시 한번 정리했다. 오래된 도구들이었지만 손에 익은 물건들이었다. 노인은 그런 모습을 말없이 지켜보고 있었다. 잠시 뒤 둘은 식당에 들렀다. 소녀는 노인에게 음식을 건넸고 노인은 자연스럽게 받아들였다. 감사의 말은 길지 않았고 둘 사이에는 설명이 필요 없는 방식이 자리하고 있었다. 대화는 바다에서 시작해 날씨로 옮겨갔다. 그리고 야구 이야기가 이어졌다. 소녀는 경기를 전하듯 말했고 노인은 고개를 끄덕이며 들었다. 좋아하는 선수의 이름이 나왔고 그 이름은 노인의 얼굴에 잠깐의 빛을 남겼다. 이야기는 길어지지 않았다. 그러나 그 시간은 충분했다. 노인과 소녀는 다음 날에 대해 직접 말하지 않았지만 서로 같은 생각을 하고 있었다. 헤어질 시간이 다가오자 소녀는 다시 돌아오겠다고 말했다. 노인은 고개를 끄덕였다. 둘은 각자의 길로 흩어졌지만 바다는 같은 방향에 놓여 있었다. 그날 밤 산티아고는 오래된 꿈을 떠올리고 있었다. 사자가 뛰노는 해안의 풍경이 머릿속에 남아 있었고 그는 그 이미지를 붙잡은 채 잠들었다. 아직 어둠이 가시지 않은 새벽, 산티아고는 조용히 일어났다. 항구는 잠들어 있었고 물결 소리만 낮게 이어지고 있었다. 노인은 준비해둔 장비를 하나씩 챙기며 배로 향했다. 배는 작고 오래된 것이었지만 노인의 손에 익어 있었다. 그는 돛을 펼치고 노를 밀어 물 위로 나섰다. 주변에는 다른 배들도 있었지만 곧 서로의 거리는 벌어졌다. 각자의 바다로 나아가는 시간이 시작되고 있었다. 산티아고는 해안선을 지나 더 깊은 곳을 향했다. 물빛이 달라졌고 새들의 움직임도 바뀌고 있었다. 노인은 그 변화를 놓치지 않고 있었다. 바다는 오늘도 많은 신호를 보내고 있었다. 그는 노를 멈추고 줄을 내렸다. 미끼는 천천히 가라앉았고 배는 물결에 맞춰 가볍게 흔들리고 있었다. 서두를 이유는 없었다. 기다림은 이 일의 일부였다. 주변은 점점 밝아지고 있었다. 하늘과 바다가 경계를 나누기 시작했고 새벽은 아침으로 옮겨가고 있었다. 산티아고는 배 위에서 그 변화를 지켜보고 있었다. 노인은 혼자였다. 그러나 그 고독은 낯설지 않았다. 바다 위에서 혼자인 시간은 이미 오래전부터 그의 하루에 포함되어 있었다. 해안은 점점 멀어지고 있었다. 산티아고는 뒤를 돌아보지 않았다. 바다는 이미 넓게 열려 있었고 배는 잔잔한 물결 위를 천천히 나아가고 있었다. 산티아고는 방향을 유지한 채 움직이고 있었다. 그는 바다의 색을 살폈다. 얕은 곳의 빛과는 다른 빛이 수면에 번지고 있었다. 물 아래의 흐름이 달라지고 있었고 노인은 그 변화를 익숙하게 받아들이고 있었다. 이 지점은 더 먼 바다로 이어지는 경계였다. 새들이 머리 위를 지나갔다. 산티아고는 그 움직임을 눈으로 쫓았다. 새가 머무는 높이와 방향은 먹잇감의 위치를 알려주고 있었다. 노인은 줄을 조금씩 조정하며 그 신호에 맞춰 움직였다. 배는 거의 소리를 내지 않고 흘러가고 있었다. 노를 쓰지 않아도 바람과 물결이 길을 만들어주고 있었다. 산티아고는 그 흐름을 거스르지 않았다. 바다는 밀어붙일 대상이 아니라 함께 가야 할 것이었다. 그는 다시 줄을 내렸다.
미끼는 깊은 곳을 향해 천천히 내려가고 있었다. 산티아고는 손에 전해지는 감각을 놓치지 않고 있었다. 작은 떨림 하나에도 의미가 담겨 있었다. 주변에는 다른 배가 보이지 않았다. 바다는 넓었고 그 안에서 산티아고의 배는 하나의 점처럼 떠 있었다. 그러나 노인은 그 사실에 흔들리지 않았다. 이곳은 그가 오래전부터 알고 있던 자리였다. 산티아고는 줄이 내려가는 속도를 조절하고 있었다. 깊이가 바뀔 때마다 손에 전해지는 감각도 달라지고 있었다. 그는 서두르지 않았다. 미끼가 제자리를 찾을 때까지 기다리는 시간이 필요했다. 해가 더 올라가자 수면의 빛이 분명해졌다. 물결은 잔잔했고 바다는 안정된 상태를 유지하고 있었다. 노인은 배의 흔들림을 몸으로 느끼며 균형을 잡고 있었다. 작은 물고기들이 수면 가까이 움직였다. 산티아고는 그 움직임을 오래 바라보지 않았다. 중요한 것은 보이는 것보다 보이지 않는 것이었다. 깊은 곳의 흐름과 온도, 미끼 주변의 변화가 더 많은 것을 말해주고 있었다. 시간은 느리게 흘러가고 있었다. 산티아고는 배 위에서 조용히 앉아 있었고 생각도 그 속도에 맞춰 정리되고 있었다. 기다림은 공백이 아니라 이 일의 중심에 놓여 있었다. 그는 줄을 다시 한번 점검했다. 매듭은 단단했고 장비는 제 역할을 하고 있었다. 산티아고는 자신의 준비를 믿고 있었다. 바다는 통제할 수 없지만 준비는 스스로의 몫이었다. 주변에는 여전히 소리보다 침묵이 많았다. 파도는 낮게 이어지고 있었고 바람도 강하지 않았다. 산티아고는 이 고요가 오래가지 않을 수 있다는 점을 알고 있었다. 그는 기다리고 있었다. 무엇이 올지 알 수는 없었지만 이 자리에서 물러나지는 않을 생각이었다. 산티아고는 바다의 표면보다 바다의 아래를 더 의식하고 있었다. 수면은 잔잔했지만 깊은 곳에서는 다른 흐름이 이어지고 있었다. 그는 그 차이를 몸으로 느끼고 있었다. 배 주변으로 새 한 마리가 낮게 날았다. 노인은 고개를 들었다. 새의 움직임은 잠시 망설이다가 방향을 바꾸고 있었다. 산티아고는 그 새를 오래 바라보지 않았다. 새가 머무르지 않는다는 사실도 하나의 신호였다. 그는 물속을 향해 말을 건넸다. 소리를 내기보다는 마음속으로 상황을 정리하고 있었다. 바다는 대답하지 않았지만 노인은 그 침묵에 익숙했다. 대답이 없는 시간도 이 일의 일부였다. 줄은 여전히 팽팽하지 않았다. 미끼는 깊은 곳에서 자리를 지키고 있었고 배는 그 위에서 조용히 떠 있었다. 노인은 손을 놓지 않은 채 작은 변화가 오기를 기다리고 있었다. 태양은 점점 위로 올라가고 있었다. 햇빛이 수면에 길게 부서졌고 눈을 찌르는 각도로 내려오고 있었다. 산티아고는 모자를 고쳐 쓰고 시선을 낮췄다. 몸은 이미 그 밝기에 적응하고 있었다. 주변에는 아무 일도 일어나지 않는 듯 보였다. 그러나 노인은 이 시간이 헛되지 않다는 것을 알고 있었다. 바다는 언제나 예고 없이 변했고 그 순간은 갑작스럽게 찾아왔다. 산티아고는 여전히 그 자리에 있었다. 기다림은 계속되고 있었고 그는 그 흐름에서 벗어나지 않았다. 정오가 가까워지자 바다는 다른 얼굴을 드러내고 있었다. 수면의 빛은 더 강해졌고 물속의 경계는 흐릿해지고 있었다. 산티아고는 그 변화가 깊은 곳에서 먼저 시작된다는 것을 알고 있었다. 그는 줄이 내려간 방향을 다시 확인했다. 깊이는 충분했고 미끼는 아직 자리를 지키고 있었다. 손끝에 전해지는 감각은 미세했지만 끊기지 않고 이어지고 있었다. 노인은 그 감각을 놓치지 않았다. 멀리서 물새들이 한 줄로 움직이고 있었다. 산티아고는 그 움직임이 갑작스럽게 바뀌는 순간을 기다렸다. 새들이 흩어지거나 낮게 내려오는 순간이 오면 바다는 다른 이야기를 시작했다. 배는 거의 움직이지 않고 있었다. 물결은 배를 들어 올렸다가 천천히 내려놓고 있었다.
노인은 그 리듬에 몸을 맡긴 채 긴장을 풀지 않았다. 이 고요는 오래 이어질 수도 갑자기 깨질 수도 있었다. 시간이 지나며 열기가 쌓였다. 햇볕은 등과 목에 그대로 내려앉았고 산티아고는 자세를 조금 바꾸며 버텼다. 몸은 피로를 느끼고 있었지만 마음은 아직 흐트러지지 않았다. 그는 혼잣말처럼 바다를 불렀다. 부르기보다는 확인에 가까운 소리였다. 아직은 아니었다. 지금은 기다릴 시간이었다. 산티아고는 여전히 깊은 곳을 바라보고 있었다. 바다는 조용했고 그 침묵은 점점 무게를 갖고 있었다. 줄이 아주 천천히 움직이기 시작했다. 산티아고는 즉시 몸을 굳혔다. 손에 전해지는 감각은 미세했지만 그냥 넘길 수 있는 흔들림은 아니었다. 미끼가 건드려지고 있었다. 그는 줄을 더 느슨하게 두었다. 서두르면 안 되는 순간이었다. 고기가 미끼를 완전히 물 때까지 기다려야 했다. 손끝의 긴장은 더 또렷해졌고 배 위의 공기는 달라지고 있었다. 잠시 뒤 줄이 다시 움직였다. 이번에는 더 분명했다. 아래에서 무언가가 방향을 바꾸고 있었고 힘은 점점 커지고 있었다. 산티아고는 숨을 고르며 줄을 붙잡았다. 이 변화는 기다리던 신호였다. 그는 고기를 느끼고 있었다. 크기부터 다르다는 점이 손에 전해지고 있었다. 줄은 갑자기 팽팽해지지 않았고 천천히 끌려가듯 움직이고 있었다. 고기는 급하지 않았다. 산티아고는 줄을 몸에 걸었다. 손과 어깨, 허리로 힘을 나누어 받기 위한 자세였다. 이 싸움은 단번에 끝나지 않을 것이 분명했다. 노인은 그 사실을 받아들이고 있었다. 배는 방향을 바꾸기 시작했다. 고기가 움직이는 쪽으로 끌려가고 있었다. 산티아고는 노를 잡지 않았다. 지금은 따라가야 할 시간이었다. 줄은 더 깊은 곳으로 내려가고 있었다. 노인은 그 깊이를 가늠하며 힘을 아껴 쓰고 있었다. 이 순간부터 바다는 더 이상 기다림의 장소가 아니었다. 사투는 이미 시작되고 있었다. 고기는 배를 끌고 가고 있었다. 속도는 빠르지 않았지만 멈추지도 않았다. 산티아고는 줄이 당기는 방향에 몸을 맞추며 자세를 고정했다. 이 움직임은 힘을 과시하는 것이 아니라 오래 끌고 가겠다는 선택처럼 느껴졌다. 산티아고는 줄을 단단히 쥐고 있었다. 손바닥에 전해지는 압박은 분명했고 줄은 살을 파고들기 시작했다. 그는 통증을 덤덤히 참았다. 이 정도의 고통은 이미 계산 안에 들어와 있었다. 배는 점점 더 멀리 끌려갔다. 해안은 시야에서 사라졌고 수평선만이 남아 있었다. 산티아고는 그 사실을 의식하지 않으려 했다. 지금 중요한 것은 방향이 아니라 균형이었다. 고기는 깊은 곳을 유지하고 있었다. 위로 떠오를 생각이 없어 보였고 자신의 무게와 힘을 그대로 쓰고 있었다. 산티아고는 고기가 스스로 지치기를 기다리고 있었다. 서두를 이유는 없었다. 줄은 조금도 느슨해지지 않았다. 노인은 몸을 약간 기울여 힘을 분산시켰고 호흡을 일정하게 유지했다. 이 싸움은 팔로만 하는 것이 아니었다. 온몸으로 버티는 일이었다. 시간이 흐르며 태양은 기울기 시작했다. 그러나 고기는 여전히 같은 리듬으로 움직이고 있었다. 산티아고는 그 꾸준함이 이 고기의 가장 큰 힘이라는 점을 느끼고 있었다. 노인은 마음속으로 고기에게 말을 걸었다. 말은 필요하지 않았고 다짐에 가까운 생각이 오갔다. 이 사투는 길어질 것이었고 그는 그 사실을 받아들이고 있었다. 해가 수평선 가까이 내려오고 있었다. 산티아고는 줄을 몸에 걸친 채 배 위에서 자세를 유지하고 있었다. 손은 이미 저려왔고 통증은 팔을 따라 천천히 올라오고 있었다. 밤이 다가오고 있었다. 바다는 낮과 다른 온도를 띠기 시작했고 공기는 서서히 식어갔다. 산티아고는 어둠이 완전히 내려오기 전까지 상황을 머릿속에 정리하고 있었다. 이 싸움은 밤을 넘길 가능성이 높았다.
줄은 여전히 깊은 곳을 향해 이어지고 있었다. 고기는 떠오르지 않았고 방향도 크게 바뀌지 않았다. 산티아고는 이 움직임이 우연이 아니라는 점을 느끼고 있었다. 고기는 자신의 방식을 유지하고 있었다. 노인은 몸의 균형을 조금씩 바꿨다. 같은 자세를 오래 유지하면 힘이 한쪽으로 쏠릴 수 있었다. 작은 움직임으로 부담을 나누는 일이 중요했다. 그는 이런 계산을 여러 번 반복해왔다. 밤이 내려오자 별이 하나둘 보이기 시작했다. 산티아고는 고개를 들지 않았다. 시선은 여전히 줄과 손끝에 머물러 있었다. 별은 보지 않아도 괜찮았다. 지금은 손에 전해지는 감각이 전부였다. 통증은 분명해지고 있었지만 마음은 흐트러지지 않았다. 노인은 이 고통이 지나갈 것임을 알고 있었다. 버티는 시간이 늘어날수록 고기의 힘은 줄어들 것이었다. 첫날의 밤이 이렇게 지나가고 있었다. 바다는 조용했고 싸움은 끝나지 않은 채 이어지고 있었다. 동이 트기 시작하자 바다는 다시 색을 바꾸고 있었다. 어둠은 물러났고 수면 위로 옅은 빛이 번져 나오고 있었다. 산티아고는 밤을 건너온 몸을 가만히 느끼며 호흡을 고르고 있었다. 줄은 여전히 팽팽했다. 고기는 밤새 같은 깊이를 유지했고 큰 움직임 없이 힘을 아끼고 있었다. 산티아고는 이 고기가 아직 충분한 여력을 남겨두고 있다는 점을 알고 있었다. 손은 굳어 있었고 감각은 둔해져 있었다. 노인은 손가락을 조금씩 움직이며 피를 돌게 했다. 통증은 사라지지 않았지만 익숙해지고 있었다. 이 몸은 이미 많은 시간을 바다 위에서 버텨왔다. 해가 더 올라가자 열기가 다시 쌓이기 시작했다. 산티아고는 모자를 고쳐 쓰고 어깨에 걸린 줄의 위치를 조정했다. 작은 변화가 버팀의 시간을 늘려주고 있었다. 고기는 방향을 바꾸지 않았다. 배는 여전히 같은 쪽으로 끌려가고 있었고 속도도 크게 달라지지 않았다. 산티아고는 이 꾸준함이 싸움을 길게 만들 것임을 느끼고 있었다. 노인은 물을 조금 마셨다. 입술은 말라 있었지만 움직임은 조심스러웠다. 모든 행동은 줄에 전해질 영향을 계산한 뒤에 이루어지고 있었다. 둘째 날의 아침이 이렇게 시작되고 있었다. 싸움은 끝나지 않았고 산티아고는 여전히 그 중심에 서 있었다. 태양이 더 높이 오르자 바다의 열기는 분명해지고 있었다. 산티아고는 줄이 스치는 어깨와 허리를 느끼며 자세를 조금씩 바꾸고 있었다. 같은 힘을 오래 쓰지 않기 위한 선택이었다. 고기는 잠시 방향을 틀었다. 줄이 옆으로 움직였고 배도 그에 맞춰 각도를 바꾸었다. 큰 변화는 아니었지만 산티아고는 이 움직임이 의미를 갖는다는 점을 알고 있었다. 고기가 자신의 공간을 넓히려 하고 있었다. 노인은 줄을 조금 풀었다가 다시 받았다. 힘을 겨루는 순간과 버티는 순간을 구분해야 했다. 지금은 밀어붙일 때가 아니었다. 고기가 스스로 힘을 쓰게 두는 편이 나았다. 손바닥의 상처는 더 깊어지고 있었다. 줄이 살을 누르고 지나갈 때마다 통증이 선명해졌다. 산티아고는 이를 피하지 않았다. 상처는 싸움이 계속되고 있다는 증거였다. 그는 고기의 호흡을 느끼려 했다. 물 위로 올라오지 않아도 움직임의 리듬은 전해지고 있었다. 산티아고는 그 리듬이 조금씩 느려지고 있다는 점을 놓치지 않았다. 배는 천천히 회전하며 같은 자리를 크게 그렸다. 산티아고는 이 움직임이 고기가 지치기 시작했다는 신호일 수 있다고 판단했다. 아직 확신할 단계는 아니었지만 변화는 분명히 나타나고 있었다. 싸움은 여전히 길게 이어지고 있었다. 하지만 둘째 날의 한가운데에서 산티아고는 처음으로 흐름이 바뀌고 있다는 감각을 느끼고 있었다. 해가 기울기 시작하자 둘째 날도 끝을 향하고 있었다. 산티아고는 몸의 무게를 줄에 실은 채 배 위에서 거의 움직이지 않고 있었다. 작은 움직임 하나도 힘의 손실로 이어질 수 있었다. 고기는 더 자주 방향을 바꾸고 있었다.
이전처럼 곧게 나아가지 않았고 큰 원을 그리며 움직이고 있었다. 산티아고는 이 변화가 우연이 아니라는 점을 알고 있었다. 고기의 힘이 조금씩 흩어지고 있었다. 노인은 짧게 숨을 고르며 생각을 정리했다. 이 고기는 지금까지 만난 어떤 고기와도 달랐다. 크기와 무게뿐 아니라 버티는 방식까지 달랐다. 그는 그 사실을 인정하고 있었다. 밤이 다시 찾아왔다. 별은 전날보다 더 또렷하게 보였고 바다는 낮보다 차분한 얼굴을 하고 있었다. 산티아고는 밤이 주는 고요를 받아들이며 줄의 감각에 더욱 집중하고 있었다. 통증은 팔과 어깨를 넘어 등으로 퍼지고 있었다. 그러나 노인은 이를 밀어내지 않았다. 이 몸이 어디까지 버틸 수 있는지 이미 여러 번 확인해 온 상태였다. 그는 고기를 존중하고 있었다. 이 싸움은 단순한 힘겨루기가 아니라 서로를 시험하는 시간처럼 느껴지고 있었다. 산티아고는 마음속으로 고기에게 말을 건네고 있었다. 둘째 날의 밤은 길게 이어지고 있었다. 싸움은 아직 끝나지 않았고 노인은 여전히 줄을 놓지 않고 있었다. 셋째 날이 밝아오고 있었다. 바다는 다시 색을 바꾸었고 공기는 전날보다 무거워져 있었다. 산티아고는 거의 잠들지 못한 상태였지만 몸을 바로 세우며 줄의 감각을 확인하고 있었다. 고기는 더 이상 깊은 곳만을 고집하지 않았다. 움직임의 폭이 줄어들었고 배 주위를 크게 돌기 시작했다. 산티아고는 이 변화가 우연이 아니라는 점을 분명히 느끼고 있었다. 싸움의 국면이 바뀌고 있었다. 줄이 위쪽으로 당겨졌다. 고기가 수면에 가까워지고 있다는 신호였다. 산티아고는 힘을 아끼며 그 흐름을 따라갔다. 서두르지 않고 고기가 스스로 올라오도록 두는 편이 나았다. 잠시 뒤 물결이 달라졌다. 수면 아래에서 큰 그림자가 움직이고 있었고 그 존재는 점점 분명해지고 있었다. 산티아고는 고기의 크기를 짐작하며 숨을 고르고 있었다. 고기는 배 둘레를 천천히 돌고 있었다. 원은 점점 작아지고 있었고 그 속도도 느려지고 있었다. 산티아고는 줄을 조금씩 당기며 간격을 줄였다. 이 과정은 오래 걸렸지만 되돌릴 수 없는 방향으로 진행되고 있었다. 노인은 자신의 몸 상태를 점검했다. 팔은 무거웠고 손은 더 이상 온전하지 않았다. 그러나 지금은 물러설 수 있는 순간이 아니었다. 이 지점까지 온 데에는 이유가 있었다. 셋째 날의 싸움은 이렇게 본 모습을 드러내고 있었다. 고기는 올라오고 있었고 산티아고는 그 움직임을 놓치지 않고 있었다. 고기는 수면 가까이에서 다시 한번 크게 원을 그렸다. 물결이 배 옆에서 갈라졌고 넓은 등 지느러미가 잠시 모습을 드러냈다. 산티아고는 그 순간 고기의 크기를 또렷하게 확인하고 있었다. 산티아고는 숨을 고르며 몸을 바로 세웠다. 지금부터는 힘을 모아 써야 했다. 그는 줄을 조금 더 당겼고 고기는 그에 반응하듯 천천히 방향을 틀었다. 움직임은 느렸지만 여전히 무게가 실려 있었다. 산티아고는 작살이 놓인 자리를 확인했다. 손은 떨리고 있었지만 시선은 흔들리지 않았다. 이 싸움은 여기까지 오기 위해 너무 오래 이어져 왔다. 마지막 순간을 흘려보낼 수는 없었다. 고기는 다시 수면 아래로 내려가려 했다. 산티아고는 그 움직임을 허락하지 않았다. 남아있는 힘을 끌어모아 줄을 받았고 배는 고기의 원을 따라 더 좁은 궤적을 그리기 시작했다. 수면 위로 거대한 몸통이 다시 떠올랐다. 햇빛이 비늘에 닿으며 번뜩였고 고기의 숨결이 물결로 전해졌다. 산티아고는 이 순간을 기다려왔다. 노인은 작사를 들어 올렸다. 팔에 남은 힘을 모두 실어 정확한 각도를 잡고 있었다. 망설임은 없었다. 이 싸움의 끝이 눈앞에 와 있었다. 고기는 바로 곁에 있었다. 노인은 숨을 멈춘 채 마지막 선택을 준비하고 있었다. 산티아고는 작사를 단단히 쥐었다. 손에 남아있던 힘을 한 곳으로 모으고 있었다. 고기는 배 옆에서 거의 움직이지 못한 채
느린 원을 그리며 떠 있었다. 노인은 타이밍을 기다렸다. 고기의 머리가 수면 위로 완전히 드러나는 순간을 놓치지 않기 위해 시선과 호흡을 맞추고 있었다. 바다는 잠시 숨을 고른 듯 조용해졌다. 그 순간이 왔다. 산티아고는 작사를 힘껏 내리꽂았다. 금속이 살을 가르는 감각이 손을 타고 전해졌고 고기는 크게 몸을 뒤틀었다. 물이 솟아올랐고 배가 흔들렸다. 고기는 마지막 힘을 쓰고 있었다. 꼬리가 물을 쳤고 배는 잠시 방향을 잃었다. 산티아고는 줄을 놓지 않았다. 이 흔들림이 끝나면 싸움도 끝날 것임을 알고 있었다. 잠시 뒤 움직임이 줄어들었다. 고기의 몸은 점점 힘을 잃고 있었고 물결도 다시 가라앉고 있었다. 산티아고는 숨을 내쉬며 작사를 고정했다. 싸움은 끝나고 있었다. 셋째 날까지 이어진 사투는 여기서 마무리되고 있었다. 바다 위에는 고기와 배, 그리고 노인만이 남아 있었다. 산티아고는 고기를 바라보고 있었다. 기쁨보다 먼저 찾아온 것은 오래 버틴 끝에 남은 조용한 실감이었다. 산티아고는 고기의 몸을 배 옆으로 끌어당겼다. 크기는 예상보다 훨씬 컸고 배보다 길게 늘어져 있었다. 산티아고는 숨을 고르며 고기를 배에 묶을 방법을 찾고 있었다. 줄을 정리하고 작살의 끈을 다시 확인했다. 고기의 머리와 꼬리가 물 위에 걸쳐 있었고 몸통은 배 옆을 따라 길게 이어져 있었다. 산티아고는 균형이 무너지지 않도록 조심스럽게 움직였다. 고기를 배에 단단히 묶자 배의 움직임이 달라졌다. 무게가 한쪽으로 쏠렸고 물결을 가르는 감각도 이전과 같지 않았다. 노인은 이 상태로 먼 거리를 돌아가야 한다는 사실을 알고 있었다. 그는 돛을 정리하고 방향을 잡았다. 이제 바다는 돌아가는 길이 되었다. 긴 싸움은 끝났지만 아직 마무리는 아니었다. 이 고기를 지켜야 했다. 산티아고는 물 위에 드러난 고기의 몸을 바라보았다. 비늘은 햇빛을 받아 희미하게 반짝이고 있었다. 노인은 이 순간을 오래 붙잡지 않았다. 지금 필요한 것은 감상이 아니라 이동이었다. 배는 천천히 방향을 틀었다. 바람은 약했고 노인은 노를 사용해 속도를 보탰다. 귀화는 조용히 시작되고 있었다. 그러나 바다는 아직 아무 말도 하지 않고 있었다. 그 침묵이 오래 가지 않을 수 있다는 점을 산티아고는 잘 알고 있었다. 바다의 흐름이 잠시 달라졌다. 산티아고는 그 변화를 먼저 느꼈다. 배 뒤쪽에서 물결이 갈라지는 소리가 낮게 이어지고 있었다. 곧 어두운 지느러미가 수면 위로 드러났다. 천천히 그러나 망설임 없이 다가오고 있었다. 산티아고는 한눈에 알아보았다. 상어였다. 산티아고는 작사를 다시 잡았다. 고기를 배에 묶은 채로 돌아가는 길에는 이런 순간이 올 수밖에 없다는 사실을 알고 있었다. 이 싸움은 피할 수 없는 것이었다. 상어는 곧장 고기의 몸통을 향해 돌진했다. 물이 튀었고 배가 흔들렸다. 산티아고는 기다리지 않았다. 작사를 내려찍었고 금속이 단단한 몸에 닿는 감각이 손을 타고 전해졌다. 상어는 몸을 비틀며 물속으로 사라졌다. 피가 물 위로 번졌고 바다는 잠시 소란스러워졌다. 노인은 숨을 고르며 작사를 끌어올렸다. 고기의 몸에서는 이미 일부가 뜯겨나가 있었다. 산티아고는 그 자리를 바라보았다. 분노보다는 계산이 먼저 떠올랐다. 이 길에서 이런 공격은 다시 이어질 수 있었다. 그는 남은 장비를 점검했다. 작살은 아직 쓸 수 있었지만 끈은 손상되어 있었다. 산티아고는 배를 다시 움직이며 다음을 준비하고 있었다. 산티아고는 상처난 고기의 몸을 다시 살폈다. 피 냄새가 물 위에 남아 있었다. 이것이 또 다른 상어들을 부를 수 있다는 점을 알고 있었다. 잠시 뒤 다시 물결이 갈라졌다. 이번에는 하나가 아니었다. 멀리서 움직임이 겹쳐 보이고 있었다.
노인은 노를 멈추고 바다를 바라보고 있었다. 상어들이 방향을 틀어 다가왔다. 속도는 느렸지만 망설임은 없었다. 산티아고는 작사를 들었다가 내려놓았다. 남은 무기를 아껴야 했다. 첫 번째 상어가 배 옆으로 파고들었다. 산티아고는 작살 대신 노를 들어 힘껏 내려쳤다. 나무가 단단한 몸에 부딪히며 둔한 소리를 냈다. 상어는 물속으로 사라졌다가 다시 나타났다. 이번에는 더 가까웠다. 산티아고는 이를 악물고 노를 다시 휘둘렀다. 손목과 어깨에 통증이 퍼졌지만 멈추지 않았다. 공격은 짧고 거칠게 이어졌다. 상어들은 고기에 남은 살을 노리고 있었고, 노인은 그 사이를 막아내고 있었다. 싸움은 이전과 달랐다. 더 지치고 더 불리했다. 잠시 뒤 바다는 다시 조용해졌다. 상어들은 물속으로 흩어졌고 산티아고는 노를 내려놓았다. 숨이 거칠게 이어지고 있었다. 고기의 몸은 더 가벼워져 있었다. 산티아고는 그것을 바라보며 배를 다시 움직였다. 돌아가는 길은 계속되고 있었다. 해가 기울기 시작했다. 빛은 낮아졌고 바다는 조금씩 색을 바꾸고 있었다. 산티아고는 그 변화를 느끼며 배를 움직이고 있었다. 다시 물결이 일었다. 이번에는 더 빠르고 더 거칠었다. 상어는 주저하지 않고 달려들었다. 산티아고는 남아있던 작살을 들어 올렸다. 충돌은 짧았다. 작살이 상어의 몸에 박혔고 상어는 몸을 뒤틀며 물속으로 사라졌다. 하지만 끈이 버티지 못했다. 작살은 함께 끌려가며 바다 속으로 사라졌다. 산티아고는 잠시 그 자리를 바라보았다. 무기가 하나 줄어들었다는 사실을 받아들이고 있었다. 그는 곧바로 배 안을 뒤졌다. 남은 것은 칼과 노뿐이었다. 상어는 다시 나타났다. 이번에는 망설임이 없었다. 산티아고는 노 끝에 칼을 묶었다. 즉석에서 만든 무기였지만 선택지는 그것뿐이었다. 공격은 가까운 거리에서 이어졌다. 산티아고는 노를 휘둘러 상어를 밀어냈다. 팔과 어깨가 무거워졌고 손에는 감각이 흐려지고 있었다. 상어가 물속으로 사라지자 바다는 다시 잠잠해졌다. 산티아고는 칼이 묶인 노를 내려놓았다. 숨을 고르며 남은 길을 계산하고 있었다. 고기의 몸은 이제 뼈가 드러나기 시작하고 있었다. 산티아고는 그것을 보며 배를 계속 움직였다. 점점 잃어가고 있었지만 멈출 수는 없었다. 어둠이 내려오기 시작했다. 바다는 낮과 다른 소리를 내고 있었다. 산티아고는 더 이상 주변을 똑같이 볼 수 없다는 점을 느끼고 있었다. 상어들은 다시 돌아왔다. 이번에는 조심하지 않았다. 물속에서 바로 몸을 부딪히듯 올라왔고 고기의 뼈에 이빨을 걸었다. 산티아고는 노 끝에 묶인 칼을 휘둘렀다. 칼이 부딪히는 소리는 둔했고 손으로 전해지는 충격은 점점 무거워지고 있었다. 상어는 물러났다가 다시 돌아왔다. 공격은 끊기지 않았다. 산티아고는 몸을 기울여 배를 지켰다. 팔은 이미 오래전부터 떨리고 있었고 다리는 배에 고정한 채 버티고 있었다. 움직임은 느려졌지만 멈추지는 않았다. 결국 칼이 부러졌다. 노 끝에는 더 이상 날이 남아있지 않았다. 산티아고는 남은 나무로 상어를 밀어내려 했고 손으로 배를 붙잡았다. 상어들은 목적을 이루고 물속으로 흩어졌다. 고기의 살은 거의 남아있지 않았다. 배 옆에는 긴 뼈와 머리만이 이어져 있었다. 산티아고는 그것을 바라보고 있었다. 상실감보다는 끝났다는 감각이 먼저 올라왔다. 더 지킬 것은 없었다. 배는 다시 조용히 움직이고 있었다. 노인은 남은 힘으로 방향을 유지하고 있었다. 밤은 깊어지고 있었고 귀환은 계속되고 있었다. 밤이 깊어졌을 때 배는 마을의 불빛 가까이 다가오고 있었다. 산티아고는 거의 말없이 노를 저었다. 바다는 더 이상 방해하지 않았고 남은 것은 토착뿐이었다.
배가 모래에 닿자 그는 천천히 일어섰다. 몸은 무겁고 손에는 힘이 거의 남아있지 않았다. 배 옆에는 고기의 뼈만이 길게 남아있었다. 산티아고는 그것을 그대로 두고 집으로 향했다. 누구에게 보여줄 생각도 설명할 생각도 들지 않았다. 지금 필요한 것은 휴식이었다. 다음 날 아침, 사람들은 배에 남은 것을 보았다. 이렇게 큰 고기는 처음 본다는 말이 오갔다. 길게 이어진 뼈와 머리는 조용히 그 싸움을 증명하고 있었다. 소년이 찾아왔다. 그는 배 옆에 서서 한동안 말을 하지 못했다. 노인을 보자 눈물이 먼저 나왔다. 산티아고는 소년의 어깨에 손을 얹었다. 소년은 다시 함께 나가겠다고 말했다. 산티아고는 잠시 생각하다가 고개를 끄덕였다. 아직 바다는 끝난 것이 아니었다. 노인은 침대에 누웠다. 창밖에서는 파도 소리가 이어지고 있었다. 그는 다시 사자들이 있는 꿈을 꾸고 있었다. 이 이야기는 여기서 멈춘다. 싸움은 지나갔고 바다는 여전히 남아 있었다.